young, and I didn't understand that you were no one, and I can't wait to see you again. హలో ఆల్ వెల్కమ్ టు హోమ్ మ్యాగజైన్. సో ఈరోజు వ్లాగ్ వచ్చేసి ఒక మంచి వెకేషన్ వ్లాగ్. మేము రీసెంట్గా గోవా ట్రిప్ వెళ్ళాము. సో మేము గోవాలో డే వన్ ఎలా స్పెండ్ చేసాము అండ్ అలానే మనం ఎలా జర్నీ చేయొచ్చు అనేది నేను మీతో ఈరోజు షేర్ చేద్దాం అనుకుంటున్నాను. ప్రజెంట్ మీరు చూస్తున్నట్లయితే మేము ఉన్నాం గుంటూరు రైల్వే స్టేషన్లో. యాక్చువల్గా మీరు ట్రైన్ జర్నీ చూస్ చేసుకోవచ్చు, బస్ జర్నీ చేయొచ్చు అండ్ అలానే చాలామంది ప్రైవేట్ వెహికల్స్లో వెళ్ళిపోతూ ఉంటారు. దాంతోపాటు మీరు ఫ్లైట్ జర్నీ కూడా చేయొచ్చు. బట్ మేము ఇక్కడ ట్రైన్ జర్నీ ఎందుకు చేస్తున్నాము అంటే మెయిన్ రీజన్ వచ్చేసి లైక్ గ్రీనరీ బాగుంటుందని చెప్పారు అండ్ అలానే ఫారెస్ట్లో ట్రావెల్ చేస్తాము, వాటర్ ఫాల్స్ కవర్ చేయొచ్చు అన్నారని చెప్పి మేము సో ఫస్ట్ ట్రైన్ జర్నీ అనేది అయితే చూస్ చేసుకున్నాము. మా ట్రైన్ నేమ్ వచ్చేసి వాస్కో డి గామా స్పెషల్. మీకు దీంతో పాటు ఇంకొక ఎక్స్‌ప్రెస్ ఉంటుంది. అది వచ్చేసి హుబ్లీ ఎక్స్‌ప్రెస్. మీరు ఆ ట్రైన్ తీసుకుంటే మీరు హుబ్లీ స్టేషన్‌లో దిగి ఒక 4-6 అవర్స్ ఆఫ్ బస్ జర్నీ చేయాల్సి ఉంటుంది. బట్ మీరు గనుక ఈ ట్రైన్ చూస్ చేసుకుంటే లైక్ వాస్కో డి గామా ట్రైన్ చూస్ చేసుకుంటే మీరు మెడ్గాన్ స్టేషన్‌లో దిగి ఒక 1-1.5 అవర్ ఆఫ్ జర్నీ చేస్తే మీరు గోవా రీచ్ అయిపోతారు. సో మేమైతే వాస్కో డి గామా స్పెషల్ ట్రైన్ బుక్ చేసుకున్నాము. దీని ప్రైస్ వచ్చేసి పర్ హెడ్ 1600 పడుతుంది. అండ్ నార్మల్ స్లీపర్ అయితే గనక మీకు 650-700 పడుతుంది. సో మేమైతే ఈ ట్రైన్ చూస్ చేసుకున్నాం అండ్ మా జర్నీ అయితే స్టార్ట్ అయిపోయింది ఫర్ గోవా. ఇది వచ్చేసి నెక్స్ట్ డే. దిస్ ఈజ్ యాక్చువల్ డే 1 అనమాట. ఇక్కడ మీరు చూస్తున్నట్లయితే అరౌండ్ 11-11:30 అవుతుంది టైం. మీకు ఈ జర్నీ ఎలా ఉంటుంది అంటే మీరు నైట్ 8:00కి ట్రైన్ ఎక్కితే నెక్స్ట్ డే ఆఫ్టర్‌నూన్ 3-3:30కి మీరు మెడ్గాన్ స్టేషన్‌లో దిగుతారు. బట్ అప్పటిదాకా అయితే మీకైతే బోర్ కొట్టదు. చాలా బాగుంటుంది గ్రీనరీ అండ్ అలానే ఫుల్ సీనరీస్ ఉంటాయి మీకు. ఇట్లా టర్నల్స్‌లో నుంచి కూడా మీరు ట్రావెల్ చేస్తూ ఉంటారు. చాలా స్లోగా వెళ్తుందనమాట. ఈ ఈ కొంత ప్లేస్ వరకు చాలా స్లోగా వెళ్తుంది ట్రైన్. చాలా బావుంటుంది. స్టెప్స్ మీద కూర్చొని మంచి వ్యూ పాయింట్స్ అవన్నీ కూడా మీరు ఎంజాయ్ చేస్తూ ఉండొచ్చు. అండ్ మెయిన్ చెప్పాను కదా! వాటర్ ఫాల్ అనేది కవర్ చేద్దామని చెప్పి మేము ఈ ట్రిప్ అనేది ఇట్లా సెలెక్ట్ చేసుకున్నాము. అండ్ మాతో పాటు కో పాసెంజర్స్ వీళ్ళందరూ కూడా చాలా చాలా ఈగర్‌గా వెయిట్ చేస్తున్నారనమాట. ఇట్లా టర్నల్స్ అన్నీ క్రాస్ అవుతుంటే ఈ టర్నల్ దగ్గర ఈ వాటర్ ఫాల్ అనేది వస్తది అని చెప్పి. మీరు మెడ్గాన్ స్టేషన్ వెళ్తున్నప్పుడు మీకు ఫస్ట్ వచ్చేసి లెఫ్ట్ సైడ్ కనిపిస్తుంది వాటర్ ఫాల్. అండ్ కొంత టైం ట్రావెల్ చేశాక మీకు సేమ్ వాటర్ ఫాల్ రైట్ సైడ్ కూడా మీరు చూడొచ్చు. బట్ ప్రెజెంట్ మేమైతే లెఫ్ట్ సైడ్ వరకే కవర్ చేయగలిగాము. అండ్ ఇదొచ్చేసి వాటర్ ఫాల్. ఇదొచ్చేసి వన్ ఆఫ్ ద లార్జెస్ట్ వాటర్ ఫాల్. యాక్చువల్‌గా మేము ట్రావెల్ చేస్తున్న రోజు వాటర్ కొంచెం చాలా తక్కువగా ఉన్నాయి. బట్ యాహ్! బావుంది. ఎక్స్‌పీరియన్స్ అయితే చాలా బావుంది. ఆ వాటర్ ఫాల్ అలా చూస్తుంటే. అండ్ మీరిక్కడ చూస్తే మేము రీచ్ అయిపోయాము మెడ్గాన్ స్టేషన్‌కి. ఇది స్టేషన్ బయట మీకు టాక్సీ కౌంటర్ ఉంటుంది. సో, మీరక్కడ టాక్సీ బుక్ చేసుకోవచ్చు. అదొచ్చేసి గవర్నమెంట్ టాక్సీ కౌంటర్. మీకు దాంతో పాటే ప్రైవేట్ వెహికల్స్ కూడా ఉంటాయి. ప్రైవేట్ టాక్సీస్. సో, గవర్నమెంట్ టాక్సీ ఏంటి అంటే మీకు కొంచెం కాస్ట్ ఎక్కువ తీసుకుంటున్నారు. లైక్ మీరు 1-1.5 అవర్ జర్నీ చేయడానికి 1600-1800 ఆఫ్ ప్రైస్ కాస్ట్ చేస్తున్నారు వాళ్ళు. అండ్ నార్మల్ అయితే మీకు 1100-1200 ఆఫ్ అమౌంట్‌లో వాళ్ళొస్తారనమాట. సో, మేమైతే ప్రైవేట్ టాక్సీ అనేది చూజ్ చేసుకున్నాము. వాళ్ళు మా దగ్గర తీసుకున్న ప్రైస్ వచ్చేసి 1200 ఆఫ్ రూపీస్. అండ్ మేమిక్కడ వెళ్ళిపోతున్నాము. మేము బుక్ చేసుకున్నటువంటి రిసార్ట్‌కి. మేము నియర్ టు బీచ్ అయితే బుక్ చేసుకున్నాం. బికాజ్ వాకబుల్ డిస్టెన్స్ ఉంటుంది బీచ్‌కి వెళ్ళటానికి. అండ్ అలానే ఏదైనా షాపింగ్‌కి కూడా బావుంటుందని చెప్పి నియర్ బై బుక్ చేసుకున్నాము. ఇదొచ్చేసి మా రిసార్ట్. ఇక్కడ మేము 1 డే స్టే చేస్తాము. పర్ డే ఇదొచ్చేసి 2000 ఆఫ్ రూపీస్. ఇక్కడ మీరు చూసారు కదా! ఇది మా రిసార్ట్. ఇదొచ్చేసి నజ్రీ రిసార్ట్. బాగా బీచ్‌కి చాలా నియర్‌గా ఉంటుంది. సో, మనం ఇట్లా రిసార్ట్‌కి ఎంటర్ అయిన వెంటనే వాళ్ళు మనకి కొన్ని డీటెయిల్స్ ఫిల్ చేయమని ఒక ఫార్మ్ ఇస్తారు. దాంట్లో మన వ్యాక్సినేటెడ్ సర్టిఫికేట్స్ అండ్ దాంతో పాటు ఆధార్ డీటెయిల్స్ అన్నీ కూడా మనం ఎంటర్ చేయాలి. సో, ఒక స్మాల్ చెక్ ఇన్ టైప్ అనమాట. ఆ చెక్ ఇన్ అయిపోయిన వెంటనే వాళ్ళు మీకు ఇట్లా రూమ్ కీస్ ఇచ్చేస్తారు. సో, మా రూమ్ కీస్ అయితే వచ్చేసినాయి. అండ్ ఇదొచ్చేసి మా రూమ్. సో, రూమయితే చాలా బావుంది. చాలా నీట్‌గా, డీసెంట్‌గా బావుంది. మనం పే చేసిన 2000 రూపీస్‌కి ఇదైతే వర్త్ అని చెప్పొచ్చు. సో, ఒక బెడ్ అండ్ అలానే లగేజ్ కౌంటర్, వాష్‌రూమ్ అండ్ ఒక స్మాల్ బాల్కనీ కూడా వాళ్ళు ప్రొవైడ్ చేశారు. అండ్ ఇదేంటి అంటే మీకు ఇక్కడ బ్రేక్‌ఫాస్ట్ కాంప్లిమెంటరీ ఉంటుంది. సో, బ్రేక్‌ఫాస్ట్ మీరు తీసుకోవచ్చు. బట్ డిన్నర్ టైమ్ అండ్ లంచ్ టైమ్‌కి మేమైతే ఇక్కడ లేము. బికాజ్ మేము నెక్స్ట్ డే మార్నింగే రూమ్ వెకేట్ చేసేసాము. సో, ఇదొచ్చేసి రూమ్ బాల్కనీ వ్యూ. ఆహ్
చూసారు కదా! ఇదొచ్చేసి మొత్తం బాల్కనీలో నుంచి వ్యూ ఇలా కనిపిస్తూ ఉంటుంది. సో, మేము రూమ్‌కి వచ్చిన వెంటనే అసలు రెస్ట్ కూడా తీసుకోలేదు. జస్ట్ ఒక ఫేస్ వాష్ అట్లా ఫ్రెష్ అయిపోయి వెంటనే మేము వెళ్ళిపోతున్నాము బాగా బీచ్‌కి. బికాజ్ ఆ థ్రిల్ బావుంటుంది గదా! ఇక్కడ ట్రైన్ జర్నీ వచ్చేసి 18 అవర్స్ ఆఫ్ జర్నీ. సో, 18 అవర్స్ జర్నీ చేసి వెంటనే ఇట్లా బీచ్ వ్యూ చూస్తే చాలా బావుంటుంది. సో, అది ఎక్స్‌పీరియన్స్ చేద్దామని చెప్పి మేమిలా వెళ్ళిపోతున్నాము బాగా బీచ్‌కి. అండ్ మేము వెళ్తున్న టైంలో సన్‌సెట్ అవుతుంది. సో, అది చాలా చాలా బావుంది సన్‌సెట్ చూస్తానికి. బికాజ్ అది అరౌండ్ 5, 5:30 ఆ టైం అప్పుడు వెళ్తున్నామనమాట బాగా బీచ్‌కి మేము. చాలా బావుంది. చూసారు కదా! అదంతా సిట్ ఔట్ ప్లేస్. చాలా సిట్ ఔట్ ప్లేస్ ఉంది. మీరు చక్కగా కూర్చొని చిల్ అవ్వచ్చక్కడ. అండ్ ఇదొచ్చేసి సన్‌సెట్. మేము ఒక సన్‌సెట్ అవుతున్న టైం అంతా అక్కడే స్పెండ్ చేశాము. అండ్ సన్‌సెట్ అయినాక 1 అవర్, 2 అవర్స్ దాకా కూడా బీచ్‌లోనే స్పెండ్ చేశాము. యాక్చువల్‌గా మాతో పాటు ఇంకో కపుల్ కూడా వచ్చారు. వాళ్ళు మాకంటే ముందే రీచ్ అయిపోయారు. వాళ్ళు బస్ జర్నీ చేశారు. సో, మాకంటే ఎర్లీగా వచ్చేసి ఆ సిట్ ఔట్ ప్లేస్‌లో వాళ్ళు మాకంటే ముందు చిల్ అవుతూ ఉన్నారు. మేము వెళ్ళి వాళ్ళని మీట్ అయ్యి ఇట్లా ఇదొచ్చేసి బాగా బీచ్ అనమాట. మొత్తం బాగా బీచ్ వ్యూ. చాలా బావుంది బాగా బీచ్ మాత్రం. చూసారు కదా! సన్‌సెట్ అయిపోయింది ఆల్రెడీ అప్పటికి. అండ్ దిస్ ఈజ్ బాగా బీచ్. సో, కొంత టైం ఇక్కడ బాగా బీచ్‌లో స్పెండ్ చేయొచ్చు. చాలా బావుంటుంది. చాలా ప్లెజెంట్‌గా ఉంటుంది. ఇదొచ్చేసి నైట్ వ్యూ ఆఫ్ బాగా బీచ్. మేము చెప్పాం కదా! సన్‌సెట్ టైంకి వెళ్ళామని చెప్పి. సో, సన్‌సెట్ అయ్యి అండ్ నైట్ ఒక 1 అవర్, 2 అవర్స్ అరౌండ్ 7, 7:30 దాకా మేము ఆ బీచ్‌లోనే స్పెండ్ చేశాము. ఇక్కడ చూసినట్లయితే మేము వెళ్ళిపోతున్నామనమాట. రూమ్‌కి వెళ్ళి ఫ్రెష్ అయ్యి అండ్ ఒక మంచి ఇంట్రెస్టింగ్ ప్లేస్‌కి వెళ్తున్నాం అక్కడి నుంచి. సో, డే 1లో మా ఫస్ట్ ట్రిప్ వచ్చేసి బాగా బీచ్ సన్‌సెట్ కవర్ చేసాం. అండ్ దాంతో పాటు మేమిప్పుడు ఫ్రెష్ అయిపోయి వెళ్తున్నాము. చెప్పా కదా! ఒక మంచి ఇంట్రెస్టింగ్ ప్లేస్ అని చెప్పేసి. సో, మేము వెళ్తున్నాము కెసినోకి. ఇదొచ్చేసి ఏంటి అంటే ఒక ఒక స్మాల్ బోట్ పార్టీ టైప్ అనమాట. బట్ మనం పార్టీ ఏం చేసుకోము. కాకపోతే అక్కడ జరుగుతున్న ఈవెంట్స్ అవన్నీ కూడా మనం ఎంజాయ్ చేయొచ్చు. అండ్ మూవీస్‌లో చూపిస్తారు కదా! గ్యాంబ్లింగ్. సో, అట్లా గ్యాంబ్లింగ్ ఉంటుందనమాట. మెయిన్ రీజన్ మేము అది చూద్దామనే వెళ్తున్నాము. ఎలా చేస్తారు? గ్యాంబ్లింగ్ అంటే ఆ గేమ్స్ ఎట్లా ప్లే చేస్తారు వాళ్ళని చెప్పి చూస్తానికి మేము వెళ్తున్నాము. మీకు దీంట్లో డిఫరెంట్ టైప్స్ ఆఫ్ కెసినోస్ ఉంటాయి. లైక్ రాయల్ డెల్టిన్, బిగ్ డాడీ, నార్మల్ కొన్ని నేమ్స్ ఉన్నాయి. బట్ నాకు అన్ని నేమ్స్ అయితే ఐడియా లేవు. నాకు మెయిన్‌గా గుర్తున్నవి ఈ 2 నేమ్సే. మేము చూస్ చేసుకుంది ఏందంటే రాయల్ డెల్టిన్ కెసినో. రివ్యూస్ అవన్నీ చూసైతే వెళ్తున్నాము. ఇదే ఫస్ట్ టైమ్ మేము కూడా వెళ్ళటం. ఇక్కడ మీరు చూసారు కదా! చాలా బోట్స్ ఉంటాయి. ఇవన్నీ కూడా కొన్ని లైక్ బోట్ రెస్టారెంట్స్ ఇట్లా చాలా టైప్స్ ఆఫ్ ఉన్నాయి. ఇదొచ్చేసి డెల్టిన్ రాయల్ కెసినో. మేము వెళ్తున్న కెసినో ఇది. సో, జస్ట్ పిక్స్ అట్లా దిగుతూ ఉన్నాం బయట మేము నించొని. దీంట్లో మీకేంటి అంటే చాలా కౌంటర్స్ ఉంటాయి. ఇదొచ్చేసి ఇన్ఫర్మేషన్ కౌంటర్. మేము యాక్చువల్‌గా ఇక్కడ ఇన్ఫర్మేషన్ తీసుకుంటున్నాము. నేనక్కడ ప్రైస్ చూపిస్తున్నాను. ఎంత ప్రైస్ పడుతుంది ఏంటి అని చెప్పి. మీకు దీంట్లో 3 టైప్స్ ఉంటాయి. ఒకటొచ్చేసి నార్మల్, ప్రీమియం అండ్ వీఐపీ. మేము నార్మల్ చూజ్ చేసుకున్నాము. డిఫరెంట్ టైప్స్‌కి డిఫరెంట్ టైప్స్ ఆఫ్ ట్యాగ్స్ ఇస్తారు వాళ్ళు. నార్మల్‌కి పర్పుల్ ట్యాగ్. ఇదొచ్చేసి మాది పర్పుల్ ట్యాగ్. నెక్స్ట్ వచ్చేసి గోల్డ్, నెక్స్ట్ ప్లాటినం ఉంటుంది. అండ్ వాళ్ళు నార్మల్‌కి ప్రైస్ చేసేది ₹4000. సో, వాళ్ళు మనకి పర్పుల్ ట్యాగ్ వేస్తారు. ఆ పర్పుల్ ట్యాగ్ ప్రైస్ వచ్చేసి ₹4000. మీకు దాంట్లో కాంప్లిమెంటరీగా అన్ని డ్రింక్స్ ఉంటాయి. బఫెట్ ఉంటుంది. అండ్ డిఫరెంట్ టైప్స్ ఆఫ్ ఎంటర్‌టైన్‌మెంట్ అంతా మీరు ఎంజాయ్ చేయొచ్చు. కాకపోతే ఏంటి అంటే మీరు ఒక ఫ్లోర్ ఉంటుంది. అదొచ్చేసి గేమింగ్ ఫ్లోర్. ఆ ఫ్లోర్‌కి మాత్రం మీరు ఎక్స్‌ట్రా పే చేయాల్సి ఉంటుంది. ఎక్స్‌ట్రా టోకెన్ తీసుకొని ఆ గేమ్స్ అనేవి మీరు ఆడొచ్చు. అండ్ నౌ మేము వెళ్తున్నాము కెసినోకి. యాక్చువల్‌గా ఇదేంటి అంటే మనం ట్యాగ్ తీసుకున్నాక ట్యాగ్ వేయించుకుంటాం కదా! ట్యాగ్ వేయించుకున్న తర్వాత ఒక స్మాల్ పికప్ బోట్ లాంటిదొస్తుందనమాట. సో, మనల్ని ఆ పికప్ బోట్‌లో వాళ్ళు కెసినోకి తీసుకువెళ్తారు. అండ్ ఆ క్రూయిజ్‌లోకి తీసుకువెళ్తారనమాట. ప్రెజెంట్ ఇప్పుడు నేను వెళ్తున్నాను ఒక స్మాల్ పికప్ వెహికల్‌లోకి. చూసారు కదా! అదొచ్చేసి పికప్ వెహికల్ అనమాట. వాటర్ వెహికల్. దాంట్లో మనం ఒక 10-15 మినిట్స్ ఆఫ్ జర్నీ చేయాలి. సో, 10-15 మినిట్స్ ఆఫ్ జర్నీ చేస్తే వాళ్ళు మనల్ని ఆ క్రూయిజ్‌కి తీసుకువెళ్తారు. అండ్ చాలా బావుంది ఎక్స్‌పీరియన్స్ మాత్రం. యాక్చువల్‌గా నాకు వాటర్ ఫోబియా చాలా భయం వాటర్ అంటే. సో, నేను నా లైఫ్‌లో ఎక్కుతున్న ఫస్ట్ బోట్ ఇదే అనమాట. నేను నా ఫ్రెండ్ బుర్ర తింటూ ఉన్నాను. వీళ్ళేంటి మనకి లైఫ్ జాకెట్స్ ఇవ్వట్లేదు అని చెప్పి. ఇదొచ్చేసి మన క్రూయిజ్ అనమాట. మీకు అక్కడ లాంగ్‌లో ఇంకోటి కనిపించిందా? కెసినో ప్రైడ్ అదొచ్చేసి డిఫరెంట్ క్రూయిజ్. ఇదొచ్చేసి బిగ్ డాడీ. ఇదొచ్చేసి ఇంకో డిఫరెంట్ క్రూయిజ్. అట్లాగే మనకి చాలా డిఫరెంట్ టైప్స్ ఉంటాయి. మేము వెళ్తున్నాం అని చెప్పా కదా! డెల్టన్ రాయల్‌కి. మనల్ని పికప్ బోట్‌లో డెల్టన్ రాయల్ దగ్గరికి తీసుకువెళ్తారు. మీరిక్కడ లాంగ్ డిస్టెన్స్‌లో చూసారా 3 ఫ్లోర్స్ ఉంటుంది. అది లాంగ్ డిస్టెన్స్‌లో. సో, అదొచ్చేసి మేము వెళ్తున్న క్రూయిజ్ డెల్టన్ రాయల్ కెసినో. ఇక్కడేంటి అంటే మీకు అన్నీ కూడా డిఫరెంట్ టైప్స్ ఉన్నాయి కదా! లైక్ బిగ్ డాడీ, కెసినో ప్రైడ్ ఇవన్నీ కూడా ఓన్లీ 2 ఫ్లోర్స్ ఉంటాయి.
ఈ డెల్టన్ రాయల్ ఒక్కటి మాత్రం 3 ఫ్లోర్స్ ఉంటుంది. చూసారా? ఇదొచ్చేసి ఎంట్రన్స్ అనమాట. ఇక్కడ ఎంట్రన్స్‌లో మనల్ని డ్రాప్ చేస్తారనమాట. మనం వెళ్ళిన వెహికల్ నుంచి. సో, మనం లోపలికి ఎంటర్ అవ్వంగానే డిఫరెంట్ ఫ్లోర్స్ ఉంటాయి. సో, ఒక ఫ్లోర్ వచ్చేసి మొత్తం ఇట్లా ఫుడ్ ఐటెమ్స్ ఉంటాయి. మేము వెళ్ళంగానే ఫస్ట్ వెళ్ళిన ప్లేస్ వచ్చేసి ఫుడ్ ఐటెమ్స్ దగ్గరికే వెళ్ళాము. బికాజ్ ఫుల్ ఆకలితో ఉన్నాం. కానీ తినటానికి ఒక్క ఐటెమ్ కూడా బాలేదు. చాలా అయితే చాలా బెటర్ ఐటెమ్స్. బట్ ఫుడ్ వైస్ అయితే నాట్ సాటిస్ఫైడ్. ఇదొచ్చేసి ఫుల్ బఫెట్ అనమాట. చాలా ఐటెమ్స్ పెట్టారు. కానీ ఏది బాలేదు. నాట్ ఈవెన్ ఐస్ క్రీమ్. ఐస్ క్రీమ్ గూడా బాలేదనమాట వాళ్ళ దగ్గర. మేబీ కొంతమందికి నచ్చొచ్చు. బట్ మా వరకైతే మాత్రం ఏ టేస్ట్ కూడా మాకు నచ్చలేదు. సో, ఇవన్నీ కూడా డిఫరెంట్ టైప్స్ ఆఫ్ ఐటెమ్స్ అండ్ అలానే మంచిగా ఫ్రూట్స్ ఇవన్నీ పెట్టారు. బట్ అంత సాటిస్ఫైడ్ అయితే కాలేదు. ఫుడ్ వైస్ అయితే చాలా వర్స్ట్‌గా ఉంది టేస్ట్ మాత్రం. సో, ఇదొచ్చేసి మంచి వెజిటబుల్ ఆర్ట్ చాలా బావుంది. ఈ ఆర్ట్స్ వరకైతే చాలా బావుంది ఆ ఫుడ్ కౌంటర్‌లో. వెజిటబుల్స్‌తో మంచిగా ఇట్లా బ్యూటిఫుల్‌గా ఆర్ట్స్ చేసి పెట్టారు డెకరేషన్ పర్పస్ కోసం. మీరేంటి అంటే ఇలా ఫుడ్‌తో పాటు టాప్ ఫ్లోర్ ఒకటుంటుంది. అదొచ్చేసి స్కై బార్. ఇదొచ్చేసి టాప్ మోస్ట్ ఫ్లోర్. ఇదొచ్చేసి ఓపెన్ టాప్. మీరిక్కడ డాన్స్ ఫ్లోర్ ఉంటుంది. అండ్ అలానే ఇక్కడ కూడా మీకు ఆహ్, లైక్ చాట్ టైప్ ఐటెమ్స్ అన్నీ ఇక్కడ ప్లేస్ చేసి ఉంటాయి. మీరు వెళ్ళి అవి తీసుకొని ఆ ఫుడ్ ఎంజాయ్ చేస్తూ అక్కడ మీరు లైక్ డాన్స్ ఫ్లోర్ అదంతా చూడొచ్చు. అండ్ ఇక్కడ మీరు చూస్తున్నారు గదా! ఇదొచ్చేసి గ్యామ్లింగ్ ఫ్లోర్. యాక్చువల్‌గా ఆ ఫ్లోర్‌లో మీకు ఏమంటారు వీడియో క్యామ్స్ అన్నీ అలో లేదు. కాబట్టి నేను షూట్ చేయలేకపోయాను. సో, కొన్ని పిక్స్ వరకు నాకు దొరికిన కొన్ని పిక్స్ వరకైతే నేనిక్కడ యాడ్ చేసి మీతో షేర్ చేస్తున్నాను. లైక్ మంచిగా టైమ్ స్పెండ్ చేయొచ్చు గేమ్స్ అవన్నీ ఆడుతూ. దీనికి మనం ఎక్స్‌ట్రా రూ. 500 ఆఫ్ టోకెన్ తీసుకోవాలి. సో, మనం గేమ్స్ ప్లే చేసుకోవచ్చు ఇక్కడ. ఇట్లా ఉంటుంది. ఇదొచ్చేసి స్మాల్ గ్యాంబ్లింగ్ టైప్ చాలా చాలా ఫన్. చాలా ఎంజాయ్ చేసాం ఇది మాత్రం. అండ్ నెక్స్ట్ వచ్చేసి ఇట్లా చెప్పాం కదా! ఇందాక మనం ఫుడ్ తీసుకున్నామని. సో, అలా ఫుడ్ తీసుకొని మనం ఒక మంచి ఎంటర్‌టైన్‌మెంట్ ఫ్లోర్ ఉంటుంది. ఆ ఫ్లోర్‌లో మనం ఫుడ్ తింటూ డ్రింక్స్ ఉంటాయి. కాంప్లిమెంటరీ డ్రింక్స్, అన్‌లిమిటెడ్ డ్రింక్స్. మనకు కావాల్సిన డ్రింక్ తీసుకొని ఫ్రెండ్స్‌తో జస్ట్ చిల్ అవుతూ మనం ఆ ప్రోగ్రామ్స్ అవన్నీ ఎంజాయ్ చేయొచ్చు. అన్నీ కూడా మీకు లైవ్ జరుగుతూ ఉంటాయి. లైవ్ మ్యూజిక్ కాన్సర్ట్స్ కూడా పెట్టారు. అండ్ మేము వెళ్ళిన నెక్స్ట్ డే మాత్రం ఒక మంచి సెలబ్రిటీస్‌ని తీసుకొచ్చారు. మోస్ట్ ఎలిజిబుల్ బ్యాచ్‌లర్ హీరోయిన్ అట్లా ఒక మంచి ఒక 3, 4 సెలబ్రిటీస్ అయితే వచ్చారు. చూసారు కదా! ఇదన్నీ కూడా లైవ్ డాన్స్ పెర్ఫార్మన్సెస్ ఇవన్నీ కూడా ఎంజాయ్ చేయొచ్చు మనం. దీంతో పాటు లైవ్ మ్యూజిక్ బావుంది. చాలా బావుంది లైవ్ మ్యూజిక్ మాత్రం. సో, నేనైతే ఫస్ట్ టైమ్ చూస్తున్నాను ఇవన్నీ లైవ్ మ్యూజిక్ ఇవన్నీ. బికాజ్ ఈ ఈ లాక్‌డౌన్‌లో ఎక్కడికి వెళ్ళలేదు. నేను ఫస్ట్ వెళ్ళిన ప్లేస్ వచ్చేసి ఇదే అనమాట. సో, చాలా చాలా బావుంది. అండ్ మాతో పాటు వచ్చిన కపుల్ కూడా మా ఫ్రెండ్స్ అనమాట. చాలా మంచిగా ఎంజాయ్ చేసాం మేమందరం. సో, అంతే అనమాట. ఇట్లా కొన్ని డాన్స్ పెర్ఫార్మన్సెస్ కంప్లీట్ అయిన తర్వాత మేము వెళ్ళిపోయాము. ఇంకా బయటకొచ్చేసాము. ఏ వెహికల్ అయితే మిమ్మల్ని తీసుకెళ్లారో సేమ్ వెహికల్‌లో మనల్ని బ్యాక్ సేమ్ ప్లేస్‌లో డ్రాప్ చేసేస్తారు. సో, అక్కడి నుంచి ఇంకా మేము వెళ్ళిపోయాము మా రూమ్‌కి. ఐ హోప్ యూ లైక్ దిస్ వీడియో. ఇదొచ్చేసి డే 1 ఆఫ్ గోవా అండ్ డే 2 వీడియో కూడా నేను అప్‌లోడ్ చేస్తాను. థాంక్స్ ఫర్ వాచింగ్.